수프라 저희 제품 구매한 이후에 만족도가 어느 정도 되실까요? 만족도는 최상이에요. 다행입니다. 그러면 이제 최상이라고 하시니까 한번 또 여쭤보면 사용하시면서 정말 잘 샀다 라고 생각하실 순간이나 또 이런 게 있으세요? 뭐 눈비 오는 날은 당연한 거고요. 네. 예. 그리고 이 동네가 겨울이 길고 춥다 너무 보니까 추우니까, 예, 뭐 다른 집들 없는 집들하고 비교해 보면 우리는 정말 행복하구나 생각하죠. 다행입니다.